안녕하세요. 도리교회 고한영 목사입니다. 오늘 성령사역의 실제 16강 시간이 찾아왔습니다. 오늘도 재밌는 이야기를 많이 가지고 왔습니다. 너무 할 얘기가 많아서 뭐부터 이야기해야 될지 또 한계가 있어서 그렇지. 어쨌든 자, 오늘도 제가 나누는 말씀해 드리는 이야기를 통해서 하나님께로 한 걸음 더 가까이 나아가기를 원합니다. 그러면 돼요. 하나님을 기쁘시게 해야 드리는 거. 어떻게 하나님을 기쁘시게 해드릴까? 웃어야 되나? 또는 섬겨야 되나? 정말 여러분이 그 교회에서 또 여러분이 다 교회에 섬기시잖아요. 교회. 여러분이 섬기시는 교회에 목사님이 힘이 되어 드리세요. 목사님께. 목사님이 설교하실 때 아멘 한마디 크게 하는 것도 은혜고요. 물론 집에서 그냥 피곤하니까 주무셔도 좋지만 교회 와서 차라리 졸지라도 교회 온다? 오케이. 물론 가능하면 졸지는 마시고요. 어쨌든 자, 교회 와서 아멘도 해주시고 또 목사님 은혜 받았습니다 하고 또 말씀도 해주시고 또 목사님이 설교가 조금 떨어지셔도 여러분의 믿음이 충만하면 설교가 은혜로워진다는 거 아십니까? 이것도 있어요. 그러니까 목사님이 설교를 잘 하시는 분도 있어요. 또 설교를 은혜롭게 하시는 분도 있는데 아직 다듬어지지 않은 분들, 설교가 와닿지 않는, 은혜롭지 않은 분도 있어요. 근데 여러분의 믿음이 굳건해지잖아요. 성경을 많이 읽고 깊이 기도하면 왜 목사님 설교가 이렇게 은혜롭게 들릴까? 바뀌어요. 그러니까 물론 목사님은 목사님대로 하나님께 깊이 기도하시고 성경 깊이 읽고 또 그 가운데 하나님이 깨닫게 해주시는 내용 가지고 하면은 성경의 깊이, 그 깊이에서 나오는 맛이 있어요. 그럼 성도들에게 더 큰 은혜가 될 것이고요. 성도들은 우리 목사님, 하나님이 은혜를 주셔서 지혜와 명철을 주셔서 또 성경의 깊이를 깨달아서 더 우리에게 영적 그런 세계, 영적인 하나님의 말씀을 먹일 수 있게 해주세요라고 또 기도해 주세요. 그렇게 해서 성도도 은혜 받아서 더 목사님의 설교에 더 큰 은혜 받고 목사님도 기도 많이 하셔서 또 더 성도들에게 은혜가 되는, 서로 간에 은혜가 되는 예배 얼마나 좋을까. 하여튼 저는 그러길 원합니다. 저희 교회는, 도리교회는 그렇게 되기를 원합니다. 그리고 또 우리 여러분들에게 궁금한 게 너무 많겠죠. 제가 신유 세계든 축사의 세계든 영들 분별의 세계든 환상의 세계든 꿈의 세계든 천국과 지옥의 세계든 너무나 신기한 게 많아요. 제가 본 거, 지옥에서 제가 보았던 거. 지옥 정말 있어요. 무서워요. 정말. 하나님이 사랑하시기 때문에 보여주셔요. 왜냐하면 여러 가지 목적이 있어요. 가서 증언하라, 이거 있겠죠, 당연히. 그리고 네가 체험하고 이런 곳이 정말 있단다. 내가 앞으로 너에게 많은 은혜를 줄 건다. 내가 너에게 권세도 주고 능력도 주고 부흥도 줄 거다. 근데 아무리 이런 능력을 주었어도 네가 교만하면 하나님 영광을 가로채면 너도 이곳에 올 수 있다. 이런 경고도 될 수 있을 것 같아요. 그래서 보여주시기도 합니다. 그래서 여러분들이 천국 체험을 많이 하기를 원하시는데 지옥 체험을 한다 하면은 은혜인 건 맞는데 하나님이 더 사랑하신다라는 것도 있어요. 더 잊지 마세요. 근데 나 갔다 왔어 그것만 자랑하지 마시고 정말 저기에는 목사님도 있잖아요. 목사님도. 그 지옥에는 목사님도 있고 대형교회 장로님도 있고 그럼 평생 30년, 40년 교회 다니셨을 텐데 그 교회 중직이자 장로인데 어떻게 지옥에 왔지? 이게 사단 마귀는요. 우리를 어떻게든 지옥에 끌고 가려고 그래요. 사단의 목적이에요. 그게. 제가 축사 사역을 20몇 년 해보면요. 귀신 축사할 때 사단들은 뭐라 하는지 알아요? 이 영혼만 자기에게 주래. 고한영 목사 너 권능 받은 거 알아? 저한테 막 반말하면서요. 제가 손 놓고 기도하면 깍 하고 소리 지르면서 무서워하면서 살려달라고 빌면서 이게 대치할 때 처음에 첫 대면 하잖아요. 대치할 때 보면요. 너 권능 받은 거 알아? 네가 기도하면 내가 이기지 못하는 거 알아? 쟤네들이 알아요. 그런데 이 영혼만 자기 주래. 이 사람 죽여야 된대. 제가 여태까지 사례가 수천 명이잖아요. 근데 보면 1000명이면 1000명 다 해요. 이 영혼만 자기 달래. 이 영혼만 죽이게 해달래. 사단이 얼마나 집요한지 알아요.
자, 그러다 보니까 사단의 목적은 사람 죽이는 거예요. 사람 아프게 하고 병들게 하고 인간관계 깨뜨리고요. 결혼했으면 부부관계 깨뜨려서 이혼하게 만들고요. 자, 남편이나 아내가 정상적이지 못하고 뭐 두들겨 팬다면, 근데 그게 폭력 성향 있는 남편 아내가 아니라 그 사단에 의해서 눈이 막 뱅글뱅글 돌아가고, 그리고선 이상한 말을 하면서 폭력을 해서 밥 먹다가 말고 막 뺨 때리거나 물건을 뭐 박상을 엎어버리거나, 그게 일상이 된다면 아마 뭐 처음에는 불쌍한 마음으로 대하다가 점점점 결국 이혼하겠죠. 사단이 목적이 이런 거예요. 깨뜨리는 거. 부모 자식 간에 깨뜨리는 거, 부부 간에 깨뜨리는 거, 또 교회를 떠나가게 하는 거. 이런 게 있어요. 그런 게 있어요. 그러니까 뭐 제가 너무 많이 사역을 하다 보면 이게 신기할 정도로, 그러니까 제가 신기해요. 그리고 다음에 제가 이 혹시 축사하는 상황 속의 영상을 상대방이, 그러니까 영상을 제가 다 올려드리고 싶어도 뭐냐면 본인이 그냥 고침받을 수만 있다면 저 찍으세요 뭐 이렇게 얘기하는 게 아니라, 이게 고침받을 거는 믿고는 있어. 그러니까 뭐냐면 저 나중에 고침받고 나서 제가 귀신 들려서 막 귀신이 하던 말 그런 것 세상에 알려지면 안 되는데, 정말 사는 게 중요한 건데 자기 얼굴이 중요하더라고요. 어쨌든 제가 존중은 합니다. 존중은 하는데, 그냥 사람들은 그 사단이 들어가서 그걸로 인해서 평생 그 고통받을 수도 있잖아요. 제가 여태까지 상담했던 분들 중에 보면 어떤 분이 있는데, 결혼 안 한 분인데 나이가 이미 58세? 7세? 그쯤 된 분이 있는데 20살 때 귀신 들어왔는데 미혼이에요. 지금까지 귀신 들려 있어. 그러니까 그렇게 그 사단을 쫓아내지 못해서 그렇게 평생 인생 망가져 버린 거잖아요. 아무것도 못한 거라니까. 지금 현재 집에서 놀고 있고 더 나이가 든 부모가 먹여 살려야 된다고요. 56세, 7세 된 사람을 먹여 살린다고요. 집 밖을 안 나간다고요. 그리고 본인 자신은 이런 거 있잖아요. 귀신에 의해서 이 결벽증 같은 것도 일어나요. 그리고 보면 알코올이 들어가, 그냥 티슈는 안 되고 알코올이 들어가 있는 티슈로 닦아야 돼. 자, 알코올, 그리고 로션 바르지 않고 알코올로만 바르면 이게 껍질이 다 벗겨져요. 나중에 이게 튼다고요. 이제 그런데도 불구하고 손이 다 하얗게 일어나 있고 껍질이 다 벗겨지고, 그런데도 기어이 또 닦아야 돼. 이 결벽증이 얼마나 무서운지 알아요. 사단 마귀에 의한 결벽증이 있어요. 이제 이런 것들. 결벽증 있지, 인간관계 못하지, 사람 못 나가지. 뭐 귀신 얘기를 뭐 해드리자면 그런 게 있다고요. 그러니까 제가 너무 많은 사례를 보다 보니까, 야, 이렇게 했구나. 어떤 공무원 하시는 분은 그 본인이 그래도 지위가 뭐 6급이다 5급이다 높은 것 같아요. 그러면 본인이 결제하는 자리에 위치해 있다 보니까 밑에 공무원이, 구청이라든지 그런 공무원 되는 보면 아랫 사람들이 와서 결제받기 위해서 자꾸 와야 되잖아요. 근데 그분은 사람 얼굴을 못 보겠대. 그리고 왜요? 그러니까 물어보는데, 그 여자분인데 남자분들의 하체가 다 보인대. 하체가 하체라고 표현할게요. 근데 보면 다 보인대요. 그 사단이 눈을 열긴 열었는데, 이게 영의 눈이 하나님이 허락하시는 성령의 눈, 영의 눈도 있어요. 근데 사단 마귀에 의해서 영의 눈이 열리는 경우도 있어요. 그런데 보면 악하겠죠. 안 좋겠죠. 누가 젊은 사람이든 결혼한 사람이든 나이가 많은 사람이든 그 구청 안에 자기가 상대해야 될 사람들이 적어도 매일같이 결제하거나 만나봐야 될 30명 이상인데, 30명 이상의 남자 하체를 보고 싶은 공무원이 누가 있겠냐고. 리얼하게 다 보인대. 그러다 보니까 안 보고 싶어서 못 본 척 하려고 고개를 이렇게 자꾸 피한대요. 그러다 보니까 계장님, 과장님 그럴 거 아니에요. 직위 이거 물어보면 뭐가 문제가 있어요? 뭐 그러면서 오해를 자꾸 사는 거예요. 그게 점점 심해지니까. 자, 이렇게 사단 마귀가 그 드러나는 형태도 다양하더라고요. 뭐 남자의 하체를 보게 한다, 뭐 그런 것도 있고, 뭐 별의별 게 다 있어요. 제가 사람들이 인상 경험이라 그러죠. 많이 겪다 보니까 다양한 게 있어요. 어쨌든 자, 별의별 사람을 다 겪었고 다 보았고 이해는 합니다. 근데 그런 것들을 떨쳐버리고 이겨내야 되는데 사람들이 떨치지를 못하더라고요. 거기에 사로잡히더라고요. 사단의 노림수인데 거기에 사로잡히더라고요. 그래서 그런 부분에 많은 분들이 그 타이밍을 놓쳐서 20살 때 고칠 수 있었는데 57세가 됐다. 그러면 안 되잖아요.
자, 그러니까 여러분들도 혹시 저 나중에 이 강의 듣고 언제 계기가 돼서 저희 교회 오셨다가 교인이 되셔서 기도받는 분이 있다면, 목사님, 저는 영상 찍고 그런 거 상관없습니다. 오히려 다 리얼하게 다 보이고 기록에 남겨놓고 내가 볼 거고, 또 치료된 뒤에 나와 같이 영적으로 눌린 사람들을 위해 좋은 자료가 되라고, 그리고 치료됐기 때문에 많은 사람들이 도움 받으라고 저는 괜찮습니다 하고 용기 있는 분이 오셨으면 좋겠어요. 다 그냥 뭐 나 좀 나았고 나면 나 나중에 시집 가야 되는데 그래서 모자이크 처리한테도 안 된대. 모자이크 처리도 알아볼 수 있대. 야, 이름도 말 안 적는데도, 이름도 적으면 안 되는데 모자이크 처리도 그래도 알아볼 수 있대. 와, 하여튼 별의별 사람 다 있었습니다. 근데 어쨌든 용기 있는 사람 필요할 것 같고, 결단 있는 사람 필요하고 있고, 그런 거 중요한 게 아니라 하나님밖에 없습니다. 하나님 이 도리기 왔습니다. 고한영 목사님 통해서 도움 받습니다. 고한영 목사님 손에 성령의 권능이 있는 거 압니다. 기도 받을 때 내 안에 있는 모든 사단들 다 태워버려 주시고 지옥으로 쫓아내버리시고 내 영혼육이 자유함을 얻어서 하나님 기쁘시는 삶 살겠습니다. 도와주세요. 이러면 정답이에요. 이게 아니라니까요. 시집 가야 되는데 내 얼굴 드러나면 안 돼요. 자, 어쨌든 자, 귀신이 하는 행동들 이렇게 방금 말씀드린 것처럼 이게 있고요. 자, 그리고 뭐 예를 들어서 영의 음성 듣는 거를 말씀드리자면요, 저는 이렇게 손을 꼭 기도하면 성령께서 이렇게 말씀해 주셔요. 이게 하루아침에 된 게 아니에요. 어떤 분은 그냥 금 나와라 뚝딱 어느 날부터 시작, 그렇지가 않다고요. 처음에는 이게 내 생각인가? 이게 내적 음성? 내 음성? 이게 내 음성, 내적 음성 이런 게 있어요. 그리고 제일 좋은 게 육성처럼 듣는 하나님 음성이 제일 좋은 거예요. 이게 그냥 내 아들아 라든지 고한영 목사야 이 사람은 어떻단다 라고 그냥 우리가 전화할 때 선생님 궁금한 게 있는데 뭐 이런 거 있잖아요. 그러니까 그 선생님은 선생님인데 나의 한참 선배 선생님, 나는 후배 선생님, 나도 선생님 됐어. 근데 그 선생님도 수학 선생님, 나도 수학 선생님. 그런 거 있잖아요. 선생님, 이 문제 제가 그 문자로 보내드린 거 혹시 어떻게 생각하세요? 이런 거 있잖아요. 그때 그거 너도 그 난제에 부딪혔구나. 그건 이렇게 그거요 하고 이런 거 있잖아요. 마치 선배 선생님 하는 것처럼. 어쩌면 이렇게 우리가 그 내 음성, 내적 음성, 하나님 음성 이런 게 있어요. 그래서 이게 내 음성하고 내적 음성하고 되게 헷갈려요. 그러니까 그냥 내 생각인데 내 생각이 든 게 하나님 음성이라고 착각하는, 이거 큰일 난다고요. 예를 들어서 뭐 여러분이 아직 성령 사역을 하면 안 된다고요. 아직 예언 은사자가 아니라고요. 예언의 은사가 시작될 수는 있어요. 근데 그건 큰일 난다고요. 저 사람 좀 예민한 것 같아, 좀 보는 것 같아, 듣는 것 같아, 안 된다고요. 제가 그러잖아요. 100%가 될 때까지. 그러니까 50%는 맞고 50%는 틀리다? 위험합니다. 아직 사역자. 여러분이 목사님이십니까? 여러분의 교회 청년들 중에, 집사님, 권사님 중에, 기도 많이 하는 분들 중에 이런 영의 세계가 열리는 분이 있다면 기회도 주시고 훈련도 해주시지만 아직 임명할 단계는 아니에요. 50%는 맞고 50% 틀리면 안 돼요. 큰일 납니다. 집 사는 문제 있다고요. 결혼하는 문제 있다고요. 그거 엄청난 문제라고요. 제가 결혼에 대한 문제에 대한 그 예언적인 측면 말씀드린 적이 있는데, 예전에 저희 어머니도 예언 사역자예요. 이제 나이가 이제 80이 넘으셔서 이제는 사역을 이제 못 하시고 이제 은퇴하셨지만 어떤 그런 사례가 참 좋은 게 많이 있어요. 예를 들어서 이 분이 찾아와서 원장님 저희 그 아이가 그 우리 교회 담임 목사님 아드님께서 뭐 이런 거, 담임 목사님 따님께서 이화여대 나왔다 그러고 거의 TV에 나온 연예인처럼 생겼대요. 키도 크고 올 용모도 엄청 미모의 아가씨고요. 미스코리아처럼 생겼대요. 이화여대 나왔고. 그리고 대형교회, 어마어마하게 큰 교회요. 몇천 명 모이는 큰 교회 목사님 딸이에요. 어떻게 보면 최고의 신부감이잖아요. 근데 우리 아들 사랑한대요. 그래서 여기는 장로님 댁이에요. 장로님 댁 아들이고. 그래서 결혼시키려고 하는데, 근데 원장님하고 오랜 그 아는 사이셨던 것 같아요. 그래서 원장님 두 사람 결혼시키려고 하는데 하나님의 뜻 다시 한 번만 묻고 또 이렇게 여쭤보려고 왔어요 하고 좋은 의미로 이렇게 왔는데 성령께서
저희 어머니 예언 사역자이셨던 예언 은사자였던 저희 어머니한테 성령께서 뭐냐면 이 결혼 안 된다. 그러니까 난리가 난 거죠. 아니 약혼 날짜 받고 그 다음에 결혼하려고 이제 뭐 한두 달 안에 결혼시키려고 딱 하고 그리고서 사연이 뭐냐면 우리 그 애가 그 뭐랄까 아들이 그 목사님 딸 임신시켰대요. 아직 결혼 안 했는데 몰래 부모님 몰래 여행 가서 잠자리 하고 와서 애가 생겼대. 그래서 빨리 결혼시켜야 된다는 거예요. 상황은 급박하죠. 이제 임신한 지 한 달? 뭐 그런 상황이니까 빨리 결혼시켜서 이제 결혼 전 임신 이런 거 아닌 거 몰라야 되니까 뭐 그런 것도 있고 그리고 책임져야 되는 것도 있고 그리고 둘이 살아간다니까 문제 없어 보이잖아요. 근데 성령께서 주시는 음성은 네 아들의 아이가 아니다라고 깜짝 놀라요. 뒤집어지는 말도 안 된다고. 자 여러분 이런 게 예언적 상황이에요. 모른다고요. 그 아이가 누구 아이인지 우리가 어떻게 알아요? 유전자 검사해봐야지. 모르잖아요. 보니까 그 목사님 딸이 소위 말하는 즐기는 거 좋아하는 이 남자 저 남자 만나는 거 좋아하는 이제 그런 유효의 그러니까 아무 대형교회 목사님이 딸이라도 그런 거 있잖아요. 좀 뭐랄까 행실이 그렇게 온전하지 못하고 자 그런 가운데 어떤 한 남자 좀 날라리 같은 남자를 만나서 동거까지 했대요. 동거까지 했고 그러다가 이 남자 저 남자 전력이 있는데 이 남자랑 동거하는 중에 아기가 생긴 거예요. 그러니까 그 아기가 생긴 거를 이 목사님 딸이 그 동거하는 남자한테 그래도 목사님 딸이라고 요만큼의 그건 있어요. 생명 죽이자 뭐 유산하자 이런 건 싫은가 봐. 그러니까 결혼하자. 그냥 아기 낳자. 이제 그러니까 그 남자가 너랑 나랑 엔조이 한 거지. 왜 내가 너랑 결혼하냐? 싫다. 유산시켜라. 뭐 이랬대요. 그러니까 그것 때문에 고민. 그리고 이제 그 계기로 인해서 그 동거하던 남자 떠나가고 이제 헤어졌는데 자기 부모에게 대형교회 목사님 아빠 엄마에게 상의하니까 엄마 아빠는 이제 그래, 낳긴 낳아야겠는데 어떡하지 하다 보니까 자기 교회에 제일 신실한 장로님 아들이자 청년 회장인 그 청년이면 결혼시키는데 딱이겠다 싶어서 네가 작전을 써서 그 대형교회 목사님 아빠 엄마가 작전을 써서 섬 같은데 여행 가게 갔다가 배 오는 시간 끊어지게 하고서 거기서 잤대. 그래서 그 장로님 아들은 100% 자기 아이라고 생각하는 거예요. 그래서 서두르려고 하고 또 목사님 딸이기도 하고 또 자기 사랑한다 하고 자기가 책임질 일 행동도 했고 하니까 그렇다고 한 거예요. 근데 그 내막에 그런 게 있는지 누가 알겠냐. 근데 거기만 있는 게 아니에요. 예언이라는 건 또 그것만 있는 게 아니라 네 아이가 아니다 그것만 있는 게 아니라 미래가 있나 봐요. 미래가. 뭐냐면 그 미래에 이게 드러나게 되나 봐요. 결국은. 그러니까 속이고 결혼했어요. 모른다고 생각했어요. 근데 그 아이가 크고 먼 과정 중에 결국은 이 장로님 아들이 이 결혼한 이 아내에게서 난 아이가 자기 아이가 아니라는 것을 알게 되는 날이 오는데 물론 우리가 삼류 드라마 속에서는 자기 아이가 아니어도 품고 아빠가 돼주는 멋있는 분도 있지만 이로 인해서 깨지나 봐요. 이로 인해서 아주 일파만파 더 안 좋게 돼서 깨지고 이혼하게 되나 봐요. 그러니까 시작할 필요가 없는 거예요. 이거는 결국은 이혼하게 되고 둘 다 큰 상처를 안고 남남이 되기 때문에 그 태어난 아이가 무슨 죄겠으며 그 목사님 딸도 덮으려고 했지만은 드러나니까 그러겠으며 또 이 장로님 아들도 큰 상처를 받고 이렇게 두 사람 모두에게 해가 되기 때문에 미래까지 얘기하는 거예요. 예언이라는 거. 그러니까 네 아이가 아니다라는 것 속에. 그리고 이 일이 그런 미래가 있기 때문에 이 인생이 이 장로님 아들도 이 목사님 딸도 인생이 피폐해지는 건가 봐요. 안 좋아지는가 봐요. 불행한 인생이 되나 봐요. 이 결혼으로. 그러니까 아예 처음부터 시작하지 못하게 아니다. 그리고 또 이제 그러니까 그 당시에 저희 어머니가 너무 유명하신 분이었기 때문에 그리고 그분은 그 예언을 신뢰하기 때문에 덜컥 난리가 난 거죠. 그리고서는 이제 어떻게 해야 돼요? 근데 어떻게 이걸 얘기해야 돼요? 그러는데 또 성령께서 주시는 지혜가 있어요. 뭐냐면 가만히 이 임신한 아기에 대해서 유전자 검사해보자라고만 얘기하래. 그러면 파혼이 될 거라고.
그래서 그래요? 하고 진짜 그랬대요. 유전자 검사해 보려고요? 그랬더니 막 그 목사님 아빠 엄마가 화를 내더래요. 그러더니 바로 파혼해버렸대. 더 이상 가타부타 얘기 없이 화만 잔뜩 내고 파혼해버렸대요. 자, 어쨌든 자 예언이라는 게 이래요. 자, 예언 물론 예언에 대한 상황이 100가지 1000가지 재밌는 얘기. 저 글쎄 재밌을까 왜 이런 게? 그러니까 그 공부하는 의미로서는 아 이런 일도 있구나 그런 의미로 재미있는 거지 이 사연은 아파요. 근데 어쨌든 이런 것들이 있다고요. 그래서 우리가 그 사람의 속을 우리가 어떻게 아냐고요. 모르잖아요. 그러니까 그런 것들을 깊이 들여다보는 거. 그래서 성령께서 우리에게 음성을 주신다고요. 저도 처음엔 이런 게 내 음성, 넷째 음성, 하나님 음성이 헷갈렸다고요. 그러다가 육성 음성으로 하나님 음성으로 이게 강하게 나타나면서 훈련을 많이 해서 수십 년을 해주셨다고요. 그리고 제가 사역하다 이렇게 딱 보면은요. 어디가 아픈지를 알아요. 성령께서 알려주신다고요. 어디 보면 뭐 예를 들어서 왼쪽 발꿈치 이런 식이에요. 정확해. 또는 딱 하면 오른쪽 종아리 아니면은 오른쪽 어깨 위 이런 식으로 정확하게 그 아픈 위치를 하면요 깜짝 놀래요. 자식도 모르고 누구도 모르는데 깜짝 놀래요. 이게 대충 때려잡는 그런 게 아니잖아요. 그게 그냥 뭐 저 나이쯤 되면 어디든지 다 아플 수 있어. 그러니까 아프다는 거 한 번 얘기해. 무당들이 그런다며요. 무당들이 대충 때려잡으면 뭐 물가에 가지 마 뭐 이런 거 있잖아요. 뭐 큰 나무 있는 뭐 나무 집은 사지 마 뭐 이런 식으로 뭐 그런 얘기도 했잖아요. 어디 하나 걸린다고. 그런 식은 아니에요. 그래서 성령 음성, 성령께서 우리에게 정확하게 어디가 어떻게 아픈지 알게 하시고 보여주신다고요. 그러니까 들려주시는 것도 있지만 우리가 보이는 것과 들리는 것. 이 보이는 것은 제가 가끔 보면요. 이렇게 손을 얹고 딱 기도하면 내 눈이 투시경이 된 것 같아요. 그러니까 마치 초음파 기계가 된 것 같아요. 보면 사람의 몸에 보면 오장육부 있잖아요. 보여요, 이게. 그 뼈, 피, 살, 그리고 이게 영체로 보여요. 그리고 어디가 망가졌는지 그게 보이는데, 눈으로 보이는데 귀로 하나님이 어떻다라고 얘기해 주세요. 그럼 거기에 끝나는 게 아니라 그걸 어떻게 치료할 거냐가 또 있어요. 이건 예언적인 증거예요. 그러니까 안수받으면 될 거냐, 안수받으면서도 하나님이 주신 음성으로 뭘 먹어라는 것도 있어요. 무슨 비싼 약, 비싼 병원 가서 수술 받아라 이런 게 아닌 하나님의 처방전도 있다고요. 이런 게 나중에 여러분들이 제가 시간이 되면 뭐 신윤사 편으로 해서 강의를 하면 이것도 재미있으실 거예요. 그리고 도전도 되실 거고 아 목사님 제가 알고 싶던 것이 그것인데 아 그거 이제 좀 확인이 됐어 이런 게 있을 거예요. 그렇게 하나님이 여러분들도 목표점에서 이렇게 보면 하나님이 느끼게 하신다고요. 그리고 예를 들어서 초보적인 것이 될 수 있는데 이 초보 자체가 가기가 어려워서 초보도 아닐 수도 있어요. 왜냐하면은 상대방의 아픔을 내가 그대로 느끼기 때문에 또 알아요. 근데 이게 저한테는 저는 이걸 초보라 그러는데 이 초보 자체가 없어요. 그러니까 이런 신유 은사자가 1000명 중에 1명, 2명도 없다고요. 그러다 보니까 저는 초보라고 저는 초보라고 얘기해요 지금. 근데 아 이게 초보가 아니구나. 이것 또한 어마어마한 거구나. 이렇게 손 놓고 기도하면 그 사람의 눈이 아프면 왼쪽 눈이 아프고 그 사람의 머리 중앙이 아픈지 머리 뒤가 아픈지 목 뒤가 아픈지 그게 정확하게 내가 아프다고요. 그 사람의 장이 아프고 위가 아프고 그 사람의 항문이 아프고 이 정확하게 내가 느낀다고요. 그게 내가 처절하게 아플 정도로 아파요. 그게 이제 그 감흥이 있거든요. 어쨌든 자 신윤사 얘기를 잠깐 해드렸는데 이런 세계도 있다라는 거. 영의 세계 있어요. 그러니까 이거를 또 발전시키면요. 그 모든 것을 알게 하시는 이가 누구냐? 하나님이 알게 하시는 거잖아요. 그러니까 하나님 계시다라는 것까지 확장할 수 있어요. 우리가 하나님 계실까? 내 기도 듣고 계실까? 내 문제 알고 계실까? 내 문제 해결해 주실까? 그러잖아요. 하나님이 이 세상의 주인이시라고요. 하나님이 알고 계신다고요. 하나님이 듣고 계신다고요. 뭐 재밌는 얘기로 저도 이 나라에 한 사람이다 보니까 뭐 있잖아요. 우리 이미 이 나라의 고통을 겪었잖아요. 뭐 윤석열 대통령 지금은 이제 이제 대통령 자리에서 쫓겨났지만 계엄 뭐 하고 뭐 이런 거 정치 얘기하자는 건 아닌데 저도 한 나라의 백성으로서 왜 그런 권력을 가진 자가 되어서 왜 저런 방법으로 온 백성들을 순식간에 옛날 우리 박정희 시대처럼 전두환 시대처럼 또 만드는 건가 하고 두려운 거잖아요. 누가 좋아하겠어요. 물론 뭐 목사인 사람들 중에는 뭐 그거 찬성하는 분도 있긴 하던데 어쨌든 그건 제가 뭐 잘했다 못했다 얘기하자는 게 아니고요.
제가 말하려는 초점은 예언적인 거, 성령 음성 얘기하려다 보니까 잠깐 이 예화를 든 거예요. 저도 한 사람으로서 하나님, 탄핵 심판이 있는데 9명 있어야 되는데 8명이 지금 한다고 합니다. 근데 그 8명 중에도 보수도 있고 진보도 있고 중도도 있다고 하는데 그들 중에 뭐 보수다 진보다를 떠나서 법을 보고 그 잘못한 그것에 대한 것을 보고 판단을 해야 되는데 저들이 정치적인 판단을 하면 어떡합니까? 라고 한 백성으로서 저 하나님께 중보기도 하잖아요. 뭐 찬성파다 반대파다 그런 거 말고요. 그냥 하나님께 기도하니까 하나님이 저에게 말씀해 주시더라고요. 8대 0으로 된단다. 그러니까 그 뒤에 뭐라고 얘기하시냐면 그 중에 몇몇 사람이 악한 자가 있던, 그렇게 얘기하시더라고요. 하나님이 보실 때는요, 글쎄요, 그분들은 어떤지 모르겠는데, 영적인 거예요, 영적인 거. 육적으로는 뭐, 재판관이고, 영적으로는 뭐, 지위가 높은 분이고, 법으로는 최고인 분들일 거 아니에요. 근데 하나님이 보실 때는 몇몇 자들은 악한 자들이다라는 판단을 하시도록 깜짝 놀랐어요. 저도 깜짝 놀랐어요. 그러더니, 그러면 그 악한 자들이 잘못된 판단을 내리면 안 되지 않습니까? 그랬더니, 그들이 백성을 두려워한다. 이렇게 얘기하죠. 그러니까 자기들은 그러니까 이게 잘못된 거 알면서도 이렇게 편들어 주는 거. 그걸 하기를 원한대. 근데 그들이 백성의 눈치를 본대요. 그러니까 예를 들어서 다수가 어느 쪽인지 그런 걸 본대요. 백성들의 여론이 어느 쪽인지. 그래서 자기들이 이 선택을 했다간 두고 백성들의 원망, 손가락질 그걸 보니까 백성들의 그 눈치를 본단다 하고서는 8대 0으로 탄핵된단다 하고 나보러 염려하지 말아라 라고 얘기하시더라고요. 자, 이런 사례도 있어요. 그러니까 여러분들이 저런 것도 물어보시고 저런 것도 하나님이 알려주시나 그런 게 있어요. 저도 이 나라 백성인데 여러분 혹시 그런 일이 있었는지도 모르십니까 혹시? 어쨌든 자, 이런 것처럼 지극히 여러분의 섬기는 교회 안에서 이런 문제들이 있어요. 뭐 집 사고 파는 문제, 아파트를 매놨는데 안 팔려요 문제, 뭐 여러 가지 뭐 아까처럼 누가 대시를 했는데 이 마음을 받아줘야 됩니까? 그 사람 기도해 봐야죠. 영분별을 해야 된다. 해야 되지요. 그러니까 여러분들이 목사님이시든 사역자이시든지 이런 분별의 상황이 굉장히 많이 있다고요. 그리고 성령 음성, 내 음성, 내적 음성, 하나님 음성, 그리고 하나님께서 알려주시는 거. 이런 것들에 어떤 정말 우리가 많이 훈련돼야 되고 또 하나님의 음성에 귀를 기울이고 그 훈련이 돼 있어요. 그러니까 주인의 음성을 듣는 거 있잖아요. 주인의 음성. 아버지 하나님의 음성을 듣는데 이 귀가 열려 있어야 돼요. 그게. 알아차려야 돼. 이게 주인인지. 자, 여러분 강아지들 키우십니까? 저는 안 키워요. 근데 강아지들은 주인의 음성 알잖아요. 똑같이 생긴 강아지들 다 있어도요. 그 강아지는 주인에서 몸에서 나는 냄새만 봐도 주인인 줄 알고 얼굴을 봐도 알고 뭐 누구야 그러면 알잖아요. 알아요. 그처럼 우리 주인은 하나님이십니다. 하나님의 음성에 귀를 기울이셔야 됩니다. 자, 어떤 얘기를 해드릴 거냐면요. 2가지 해드릴게요. 한 가지는 축도. 자, 여러분 축도 받으십니까? 여러분 교회 섬기시는 교회 목사님이 예배 끝날 때 그거 하잖아요. 이제는 성부와 성자 성령의 이름으로 그거 있잖아요. 축원하옵나이다 하면서 얘기하잖아요. 저는 저만의 이제 축도 공식이 있는데, 예를 들어서 각 교회마다 목사님 예배 끝날 때 이제는 하면서 이렇게 성부와 성자와 성령의 이름으로 이제 축복하잖아요. 축도하시잖아요. 근데 이 의미를 드릴게요. 축도 꼭 받으시라는 얘기를 해드릴게요. 되게 교회가 크면 클수록 보면 이제 목사님 축도 받기 전에 그런 거 있죠. 어떤 분은 교회가 크면요, 주차 빨리 나가야 되는데 차 빨리 빼야 되는데 거기에 빠져 있는 분들, 아니면은 그 다음 예배 뭐 2부 예배, 3부 예배, 4부 예배 준비하다 보니까 다음 부서 예배가 있어서 얼른 달려가서 준비해야 되는 이런 게 있어요. 근데요, 저희 교회뿐만 아니라 앞으로 모든 교회 축도 받는 시간 길어봐야 5분, 짧으면 1분 안에 끝나요. 1분은 꼭 받읍시다. 5분은 꼭 받읍시다. 이게 중요하다. 왜냐하면요, 우리의 그 죄악 이런 것들이 씻겨가고 한 주간을 이길 수 있는 성령의 힘을 받는 시간이 그 시간이에요.
설교를 통해서도 은혜를 받고 목사님이 준비하신 말씀을 통해도 우리가 은혜를 받고 도전을 받지만 축도가 이렇게 중요한지 저도 몰랐다고요. 저도 엄청 큰 교회에 유치부 총무도 했었고 일을 했었는데 제가 몰랐다고요. 그리고 우리도 부서가 목사님 축도할 때 되면 우리는 빨리 내려가야 된다. 막 그런 것 때문에 되게 마음이 급했고 바빴고 그래서 그 우리 교회 그 제가 섬겼던 곳에서도 그랬고 보면 그 예배 축도를 하시면 오히려 교사들이 확 일어나서 축도 때 싹 빠져나가서 미리 다음 준비를 하는 그런 게 있었거든요. 잘못된 거예요, 그게. 미리 나가는 게 좋은 게 아니라고요. 축도는 꼭 받아야 돼요. 어느 날 제가 꿈을 꿨는데요. 이제 그 축도 제가 예배당에서 우리 훗날 저희 교회가 엄청 커져 있나 봐요. 어마어마하게 뭐 그냥 10,000명 이런 게 아니에요. 막 수십만 명 모이는 그 성전 자체가 크더라고요. 교인들이 바글바글 정도가 아니라 너무 크고 많더라고요. 근데 제가 이렇게 축도를 하는 거예요. 축도라는 장면인데 축도할 때 그 강대상 있죠. 강대상 뒤에 제단 있잖아요. 제단에서 이렇게 물결처럼 물결이 있잖아요. 여러분 바닷가 가면 이렇게 물결 파동이 있어서 우리가 튜브 타고 이렇게 올라갔다 갔다 재밌잖아요. 물결의 파도가 있잖아요. 파도가 치면 우리가 올라갔다 내려갔다 하는 거죠. 근데 축도를 따가고 목사님 이제는 할 때 보면 축도는 목사님이 하시지만 그 예배의 주인이신 여호와 아버지 하나님이 은혜의 물결, 속죄의 물결을 부어주시는 게 저를 봤어요. 그러더니 제단으로부터 은혜와 속죄의 물결이 막 넘실넘실하면서 뭐 큰 교회는 큰 기둥 있고 기둥 뒤에서 조시는 분도 있잖아요. 기둥 여부는 상관없어요. 기둥 뒤에 있는 분이든 뭐 옆에 좀 가려져 있는 데든 간에 방송실이든 유아실이든 그게 하더니 거기 예배드리는 모든 사람의 있던 그 한 주간의 죄 있잖아요. 죄가 씻겨지더라고요. 그리고 새로운 은혜가 그들에게 입혀지는 걸 제가 봤어요. 그래서 그리고 거기 그 물결에 은혜와 속죄의 물결이라고 이렇게 써 있더라고요. 이거. 그래서 여러분 축도라 얘기도 제가 중시 얘기 드리는 거는요. 바로 이렇게 여러분들도 혹시 그냥 교회가 크셔서 다음 예배 준비하기 위해서 아니면 주차를 빼기 위해서 일찍 나가십니까? X. 목사님이십니까? 반드시 교인들한테 축도는 꼭 받고 다음 일을 하도록 가르쳐 주세요. 축도는 꼭 받아야 된다는 얘기를 말씀을 드릴게요. 자, 그리고 또 하나 얘기를 할게요. 뭐냐면은 여러분이 은사자가 되고 능력자가 되기를 원하십니까? 그리고 목사님이십니까? 교인들이 양육되고 양성하고 성장하기 원하시면 말씀 양육을 해야 된다는 얘기를 해드릴게요. 이게 은사자로도 필요하다고요. 능력의 비결도 말씀을 채우시라고요. 말씀을 채우시라는 얘기를 해드릴게요. 제가 그 목사 한 수 받기 전에 전도사 때 이야기인데 그때 이제 하나님이 이거를 깨우쳐 주셨어요. 꿈을 통해 깨우쳐 주신 내용을 가지고 제가 지금까지 오늘의 일까지 교인들을 말씀으로 양육하고 또 말씀 중심의 설교를 하려고 애를 쓰고 또 말씀으로 교육하고 그러거든요. 왜냐하면 그리고 바로 오늘 가르쳤다고 되는 게 아니라 시간이 있어요. 6개월, 1년, 3년, 5년. 근데 말씀으로 양육하면 그들이 변화된다는 거예요. 그걸 얘기해 드릴게요. 제가 꿈을 꿨는데 참 재밌는 꿈이었어요. 뭐냐면 예배 자리인데 그때 그 당시 저희 교회가 아주 작았어요. 교인이 15명이 안 되던 시절이에요. 근데 그 15명 되는 교회에 예배당으로 들어오는 게 아니에요. 그때 저희가 그 창덕빌라 가동 B02호라고 하는 완전 지하의 빌라에서 교회를 기도처로 개척해서 교회가 시작됐던 곳인데 근데 그런 장소가 아니라 꿈에서 보는 곳은요. 이 세상에 존재할까이라고 생각하는 아궁이. 그러니까 가마솥이 15명이 들어갈 가마솥. 근데 여러분 목욕탕 같은 데 보면 15명 정도 좁지만 들어갈 수 있잖아요. 여러분 큰 사우나 이런 데 목욕탕 가면 요즘은 한 5명, 7명도 들어가지 않겠지만 이렇게 옆에 이렇게 팔 붙겠지만 앉으면 15명 들어갈 만한 목욕탕이라고 생각하시면 되는데 그런 목욕탕, 목 정도 깊이까지 오고 엉덩이로 앉을 수 있는 자리가 있는 가마솥이라고 생각하면 돼요. 가마솥이 있는데 15명이 들어갈 만한 가마솥이 있고요. 밑에서 설교자인 목회자인 제가 그 가마솥 밑에서 장작불을 떼는 거예요. 장작불을 떼는데 저희 교회에 어떤 분이 계셨냐면 실제 집사님 아니고 세례도 안 받았고 성도인데 나이가 많다 보니까 제가 그냥 집사님 이렇게 부르는 분이 있거든요. 근데 그분은 아내가 교회
11조를 내는 거를 아주 그냥 잡아먹으려고 하는 분이에요. 죽이려고 하고 잡아먹으려고. 교회 10,000원만 헌금 내는 것까지는 모르겠지만 무슨 11조를 낸다? 잡아 먹이려고 하는 분이에요. 그런 분인데 꿈에서는 그 아내 되는 분도 그 남편 되는 분도 막 하더니 교인 나이가 있는 분도 어린아이까지 가마솥 안에 무슨 가마솥에 뭘 끓여 먹고 설렁탕 끓여 먹듯이 사람이 들어가요. 근데 너무너무 뜨거워서 사람이 끓여지고 그런 건 아니고 뜨끈뜨끈하게 우선 온탕에 뭐 55도 열탕 정도인지 몰라도 뜨끈뜨끈 마지랑이처럼 수증기 올라가고 사람이 싹 들어가더라고요. 들어가더니 저는 밑에서 그 아궁이 밑에 장작을 집어넣는 걸 할 거 아니에요. 근데 제가 보면 성경 말씀 제가 뭐 외우는 거로 따지면 구하라 그리하면 주실 것이요 찾으라 그리하면 찾을 것이요 문을 두드리라 그러면 열릴 것이니라 마태복음 7장 7절이 적혀 있는 장작개비를 집어넣더라고요. 그리고 이렇게 딱 보니까 이르시되 기도 이외에는 다른 것으로는 이런 유가 나가지 않느니라 하시니라 마가복음 9장 29절 집어넣더라고요. 이런 식이에요. 그러니까 성경 말씀이 기록되어 있는 장작개비를 계속 집어넣는 거예요. 꿈속에서도 뭐 성경 뭐 구하라 그리하면 주실 것이요 찾으라 그러면 찾을 거 이런 말씀도 집어넣고 또 세례 요한할 때부터 지금까지 천국은 침노를 당하나니 침노하는 자는 빼앗느니라 이런 거 있잖아요. 말씀도 집어넣고 제가 이제 알고 있는 말씀들이 막 적혀 있어요. 집어넣어. 그러더니 제가 한참 집어넣으니까 굉장히 아궁이에 불이 좀 뜨끈뜨끈해서 위에 있는 사람이 얼굴이 뜨끈뜨끈하고 막 땀나고 그럴 거 아니에요. 제가 뭐라 그러냐면 그 11조만 내도 아내를 죽이려고 하려고 하는 그 남편 되는 그 집사님은 아니지만 성도이지만 집사라 부르는 그분에게 제가 집사님 몸이 뜨거워지셨나요? 집사님 마음이 뜨거워지셨나요? 라고 제가 그 장작개비를 집어넣고 나서 소리를 치더라고요. 그러더니 다시 장작개비를 막 집어넣다가 꿈이 딱 깼어요. 그러니까 하나님이 저에게 어쩌다가 나와요. 아내 때문에 어쩌다가 한 달에 한 번, 두 달에 한 번 어쩌다가 나오는 분인데 아내가 11조를 냈다라는 거 보면 막 집에서 쌍욕을 하면서 막 욕을 하면서 막 물건 집어 던지는 분이래요. 그래서 목사님 우리 남편 변화됐으면 좋겠어요 라고 저에게 하소연하는 아내 집사님이 있다 보니까 제가 하나님 이분 변화되는 겁니까? 라고 제가 기도해서 그런지 하나님이 그 꿈을 통해서 말씀의 장작불을 지펴라 그거예요. 그러니까 그분이 한 달 만에 오든 두 달 만에 오든 뭐 이 지금 기도처였던 우리 교회에 찾아오든 간에 계속해서 하나님의 말씀. 그러니까 여러분 이게 설교자인 목회자인 한 도리교회 담임 목사님 저에게뿐만 아니라 우리 목회자인 모두 또는 사역자이십니까? 은사자이십니까? 우리도 마찬가지예요. 목사님 저 신학 안 했는데요. 저 목사 아닌데요. 똑같아요. 집사님이든 권사님이든 장로님이든 성령 사역자이시든 귀신 축사 은사자이든 예언 사역자이든 사역자들도 이게 중요하다. 말씀이 채워져요. 내 몸이 뜨거워지고 내 마음이 뜨거워지고 내가 성령의 불에 의해서 말씀의 장작불에 의해서 내가 변화되어지고 내가 성령 충만해야 된다. 그때 1년 만에 되는 거 아니고요. 은사자도 1년 만에 되는 게 아니라 5년, 10년도 걸리기도 해요. 20년 걸리기도 하니까 끈기와 인내를 가지고 하나님 나를 하나님의 말씀으로 채우소서 하나님의 말씀으로 나를 빚으소서라고 채우셔야 된다는 얘기를 해드릴게요. 은사가 너무 많은 분들이 그냥 예를 들어서 기도를 강조하다 보니까 기도만 많이 하면 돼. 그러다 보니까 자칫 또 기도만 중요하게 얘기하고 또는 신비주의, 은사주의라는 게 있어요. 신비주의에 또 빠지게 돼요. 그거 조심해야 된다. 그래서 말씀이 채워져 있고 그러니까 우리가 말씀과 기도라고 하는 두 수레바퀴라는 얘기를 하잖아요. 맞아요. 바퀴 하나만 있으면 힘들어요. 넘어질 수 있지만 마치 우리가 뭐 바퀴 2개짜리든 자동차처럼 바퀴가 4개든지 간에 이렇게 수레바퀴 말씀과 기도라고 하는 두 수레바퀴로 가야 되듯이 정말 우리 말씀으로 채워져야 된다라는 얘기를 해드리는 거예요. 자 여러분 말씀을 채우시기 바랍니다. 능력 받기를 원하십니까? 성령 권능 받기를 원하십니까? 말씀을 채우시기 바랍니다. 말씀의 장작불을 지피시기 바랍니다. 저처럼 목회자이십니까? 성도들을 향해 오늘 안 된다고 오늘 변화되지 않는다고 낙심하지 마시고 1년 걸리든 5년 걸리든 10년 걸리든 계속해서 하나님의 말씀을 설교하시고 하나님의 말씀을 증거하시고 하나님의 말씀을 붙들고 기도하시고 하나님의 말씀으로 권면하면 그분이 변화되어 교회 기둥이 되실 줄로 믿습니다.
그리고 은사자로 하나님 일꾼으로 쓰임받을 여러분 자신을 위해서 말씀을 채우시기 바랍니다. 여러분 자신에게 말씀의 장작불을 지피셔서 여러분들이 영과 혼과 육이 뜨거워지신다면 변질되지 않는, 아무리 큰 은사 능력 나타나도 교만하지 않고 하나님 영광 가리우지 않는, 하나님만 높이고 하나님만 자랑하는 진정한 하나님이 칭찬하시고 축복하시는 은사자가 될 줄로 믿습니다. 이번 한 주간 말씀의 장작불을 크게 지피시고 뜨거워지시는 우리 모두가 되시기를 예수님의 이름으로 축복합니다. 다음 주 더 재미있는 강의를 가지고 돌아오도록 하겠습니다. 수고하셨습니다.